나는 오늘 내 이야기를 하려고 합니다. 다른 사람의 이야기가 아니라 바로 내가 살아온 세월 그대로의 이야기입니다. 혹시 기억하시나요? 당신이 배고팠을 때 밥 한 숟가락 덜어주던 사람이 누구였는지, 당신이 새 옷을 입었을 때 헌 옷을 그대로 입고 미소 지었던 사람이 누구였는지, 그 사람이 바로 나였습니다. 나는 평생을 가족을 위해 살았습니다. 그리고 오늘 그 길었던 세월을 당신께 들려드리려 합니다. 나는 20살 꽃다운 나이에 시집을 갔습니다. 그때는 세상이 내 편인 줄 알았습니다. 젊음은 늘 당당했고 미래는 늘 빛나는 것만 같았습니다. 하지만 행복은 오래가지 않았습니다. 남편이 병으로 세상을 떠났습니다. 내게 남은 건 내 아이뿐이었습니다. 나는 울 시간이 없었습니다. 눈물을 흘리는 순간 아이들이 굶을까 두려웠습니다. 그래서 나는 눈물을 삼키고 바로 삶의 전쟁터로 나섰습니다. 매일 새벽 어둠이 채 가시기도 전에 나는 장바구니를 들고 집을 나섰습니다. 시장은 늘 시끄럽고 거칠었습니다. 겨울이면 손끝이 얼어붙고 여름이면 땀이 등에 흘러내렸습니다. 사람들은 나를 장사꾼이라 불렀습니다. 그러나 아이들에게 나는 엄마였습니다. 보리쌀 한 대박을 팔아 아이들 학비를 내고 장작을 사다 불을 지폈습니다. 어떤 날은 하루 종일 서 있어도 손에 쥔 돈이 얼마 되지 않았습니다. 그래도 다시 새벽이면 일어나야 했습니다. 왜냐하면 내가 아니면 아이들이 굶으니까요. 아이들이 깨어나면 식탁 위에는 보리죽 한 그릇이 놓여 있었습니다. 나는 내 몫을 덜어내고 아이들 그릇에 더 많이 퍼주었습니다. 그리고 늘 같은 말을 했습니다. 나는 괜찮다. 하지만 사실 괜찮지 않았습니다. 속은 늘 허기졌고 몸은 늘 고단했습니다. 그러나 아이들이 웃으며 그릇을 비우는 순간 나는 배부른 척, 행복한 척 할 수 있었습니다. 아이들이 잠들면 나는 등잔불을 켜고 바느질을 했습니다. 낡은 천 조각을 이어붙여 아이들 옷을 만들었습니다. 손가락은 바늘에 찔려 피가 맺히곤 했습니다. 그러나 붕대를 감을 시간도 아까웠습니다. 다시 바늘을 들었습니다. 내 아이들 반드시 학교에 보내야 한다. 그 다짐 하나로 새벽까지 눈을 붙이지 않았습니다. 내 손끝은 늘 떨렸습니다. 하지만 마음은 결코 떨리지 않았습니다. 세월은 빠르게 흘렀습니다. 아이들은 어느새 커 있었습니다. 첫째는 사업을 하여 큰 성공을 거두었습니다. 둘째는 대기업에 취직했습니다. 셋째는 결혼을 했습니다. 막내는 군대에 갔습니다. 나는 기뻤습니다. 정말 기뻤습니다. 하지만 동시에 집은 점점 조용해졌습니다. 식탁에 의자 하나 둘 비어갔습니다. 예전에는 내 아이가 옹기종기 모여 떠들던 자리가 이제는 고요와 적막만이 남았습니다. 명절에 웃음, 그 후에 적막. 명절이 되면 아이들이 모였습니다. 집은 잠시 웃음소리로 가득 찼습니다. 손주들이 뛰어다니며 나는 다시 젊어진 듯 행복했습니다. 그러나 그 시간은 오래가지 않았습니다. 명절이 끝나면 모두 돌아갔습니다. 싱크대에는 설거지가 남았고 방 안에는 적막이 내려앉았습니다. 나는 그릇을 닦으며 혼잣말을 했습니다. 그래도 다녀가줘서 고맙다. 웃으며 말했지만 내 마음은 쓸쓸했습니다. 가끔 전화벨이 울렸습니다. 심장이 뛰었습니다. 아이들인가 싶어서 소화기를 들었습니다. 그러나 대부분은 광고 전화였습니다. 그마저도 반가웠습니다. 아이들에게 전화를 걸고 싶었지만 나는 늘 망설였습니다. 혹시 방해가 될까봐, 혹시 바쁜데 귀찮게 할까봐. 그래서 나는 전화기를 내려놓고 그저 창밖을 바라보았습니다. 밤이 되면 나는 자식들의 이름을 하나씩 불렀습니다. 첫째야 건강하니, 둘째야 힘들지 않니, 셋째야 가정은 평안하니, 막내야 군생활은 무사하니, 그리고 마지막에는 늘 같은 말을 했습니다. 부디 다치지 마라, 부디 아프지 마라, 제발 잘 살아다오. 그 말은 내 기도였고 내 위안이었습니다. 이렇게 나는 평생을 아이들을 위해 살아왔습니다. 내 몫을 줄이고 내 시간을 덜어내고 내 꿈을 접으면서도 나는 아이들만은 제대로 키워내고 싶었습니다. 그것이 나의 사명이라 믿었고 그 믿음 하나로 지금까지 버텨왔습니다. 어느 날이었습니다. 비가 내리던 저녁, 나는 장에서 돌아오던 길이었습니다. 골목길은 젖어 있었고 바구니는 평소보다 무겁게 느껴졌습니다. 현관 앞에 다다른 순간 내 다리가 풀렸습니다. 그리고 나는 그대로 쓰러졌습니다. 쨍그랑 그릇이 깨지는 소리가 났습니다. 함께 무너진 건 내가 평생 쌓아온 기운이었습니다. 눈앞이 아득해졌습니다. 나는 속으로 중얼거렸습니다. 아, 이제는 버티기 힘들구나. 눈을 뜨자 나는 낯선 천장을 보고 있었습니다. 하얀 형광등, 차가운 공기, 낯선 기계 소리. 내 몸은 침대 위에 누워 있었고 손끝은 힘없이 떨렸습니다. 의사가 말했습니다. 몸이 많이 지쳐 있습니다. 간호사가 말했습니다. 옆에 누군가 있어야 합니다. 그때 문이 열렸습니다. 첫째가 뛰어들어왔습니다. 숨을 헐떡이며 내 이름을 불렀습니다. 둘째는 말을 잇지 못했습니다. 눈물만 고여 있었습니다. 셋째는 내 손을 잡고 고개를 숙인 채 울고 있었습니다. 막내는 손끝을 떨며 내 손을 꼭 붙들었습니다. 그 순간 나는 오래 잊고 있던 감정을 느꼈습니다. 아, 내 아이들이 아직도 내 곁에 있구나. 아이들은 울었습니다. 왜 더 자주 오지 못했을까? 왜 더 많이 듣지 못했을까? 왜 사랑한다고 말하지 않았을까? 나는 아이들을 바라보며 조용히 속삭였습니다. 괜찮다, 괜찮다. 나는 괜찮지 않았지만 그 순간만큼은 괜찮다고 말해야 했습니다. 그것이
것이 엄마였으니까요. 아이들의 눈물이 내 손등에 떨어졌습니다. 그 눈물은 뜨겁고 무거웠습니다. 며칠 뒤 아이들은 다시 내 곁에 모였습니다. 첫째는 말했습니다. 엄마, 병원비는 제가 책임질게요. 둘째는 말했습니다. 엄마, 집을 고쳐드릴게요. 셋째는 말했습니다. 엄마, 제가 늘 곁에 있을게요. 막내는 말했습니다. 엄마, 여행을 준비했어요. 나는 그 말들을 들으며 눈물이 맺혔습니다. 평생을 주기만 했는데 이제는 받는 순간이 왔구나. 집으로 돌아오자 집은 조금 달라져 있었습니다. 낡은 전구가 새 전구로 바뀌어 있었습니다. 욕실에는 손잡이가 달려 있었습니다. 주방은 정리되어 있었습니다. 냉장고 안에는 따끈한 국과 반찬이 채워져 있었습니다. 아이들의 손길이 느껴졌습니다. 나는 손으로 문고리를 쓸며 중얼거렸습니다. 이게 다 내 새끼들 덕분이구나. 그리고 어느 주말 우리는 여행을 떠났습니다. 차창 밖으로 산이 보였습니다. 들판이 펼쳐졌습니다. 햇살이 따뜻하게 내려앉았습니다. 나는 창밖을 오래 바라보았습니다. 그 풍경들이 내 마음속 깊이 들어왔습니다. 그리고 바다에 도착했습니다. 바다 앞에서 나는 바다 앞에 섰습니다. 파도 소리가 귓가를 울렸습니다. 바람이 얼굴을 스쳤습니다. 나는 한참 동안 아무 말도 하지 않았습니다. 그러다 천천히 입을 열었습니다. 젊었을 때 꼭 와보고 싶었지. 하지만 여유가 없었어. 내 웃음이 바다 위로 흩어졌습니다. 그 웃음이 내 마음을 가볍게 했습니다. 우리는 돗자리를 깔고 앉았습니다. 김밥 한 줄, 달걀 2개, 따뜻한 차 한 병. 나는 한 입 먹고 말했습니다. 참 맛있다. 참 고맙다. 그날 세상에서 가장 큰 잔치를 한 듯 행복했습니다. 집으로 돌아와 나는 오래된 상자를 꺼냈습니다. 그 안에는 낡은 영수증이 가득했습니다. 학비, 교복, 연필, 학원비, 삶의 기록들이었습니다. 나는 아이들을 바라보며 말했습니다. 힘들었어. 하지만 너희 웃는 얼굴만 보면 버틸 수 있었어. 그리고 마지막으로 속삭였습니다. 내가 잘 키웠구나. 정말 잘 키웠어. 그 순간 내 마음은 조금은 가벼워졌습니다. 나의 고백, 나의 위로. 이제 나는 말할 수 있습니다. 내 인생은 고단했지만 헛되지 않았다고. 나는 평생을 내어주며 살았습니다. 그러나 그것이 나를 비우게 하지 않았습니다. 오히려 나를 채우는 길이었습니다. 혹시 지금 이 글을 듣는 당신도 나처럼 평생을 가족을 위해 살아왔나요? 그렇다면 이제는 스스로에게 말해주세요. 나는 이미 충분히 잘 살아왔다. 나는 누군가의 빛이었다. 효도를 받지 못해 서운한 날이 있더라도 당신의 사랑은 결코 헛되지 않았습니다. 자식들의 마음속에, 기억 속에 그 사랑은 깊이 남아 있습니다. 이제는 당신 자신을 돌보셔도 괜찮습니다. 꽃을 사다 방에 두고 따뜻한 차를 천천히 마시고 해질 무렵 창가에 앉아 노을을 바라보세요. 그것만으로도 충분히 당신의 하루는 아름답습니다. 나는 이제 압니다. 내 삶은 고단했지만 결국 사랑으로 채워졌다는 것을. 그리고 오늘 나는 조용히 나 자신에게 말합니다. 정말 수고 많았다. 정말 잘 살아왔다.